순례자의 노래. 우리는 순례의 길을 간다. 순례의 길은 고통인가, 노래인가? 외롭고 고독한 길에서 이리저리 부대끼며 살아간다. 오랜 세월 그 길을 기도와 말씀으로 버텼다. 아무리 피곤해도 기도를 멈추지 않은 이들이다. 하지만 우리는 언제나 비상하는 새처럼 자유로울 수 있을까? 발은 땅에 디디고 마음은 고요히 다잡으며 살았다. 아침이 올 때까지 앙망하며 저녁이 올 때까지 기다리며 앙망했다. 우리가 주님에 대한 소식을 처음 접하고 그날 이후로 주의 책에서 자세히 읽던 날들을 기억한다. 하늘 결혼식에 참석하자. 같은 길에서 만난 순례자들이 허기져 겨우 노래를 부를지라도 우리는 빗속으로 걸어갈 그날을 희망한다. 찬란한 꿈을 꾸며 경이로움으로 언젠가는 떠나리라. 짧은 인생길에도 긴 기다림이 있다. 어느 순간에도 신부는 노래하는 법을 배운다. 그 길에서 만난 순례자들은 많은 흉터가 있고 스티그마가 있다. 사랑 하나로 그 길을 간다. 순례자의 길이 항상 외롭거나 슬프거나 기쁘거나 아픈 것은 아니다. 삶은 고투지만 노래를 부른다. 주님의 길에서 벗어났을 때에만 고투가 찾아온다. 주님의 길, 주님의 뜻으로 되돌아가고자 고투했다. 순례자의 길에서 누구와 동행할 것인가? 나와 동행하리 누구입니까? 내 노래의 음표는 서글픈 물음표가 아니다. 하나님께서 합당한 신부를 만드는 과정이었다. 교회는 시온산에서 새 노래를 부를 것인가? 그들의 마음을 온전하게 거룩한 갈망의 노래를 부른 자들에게 순례길에 있는 자들을 위로하시고 힘을 주셔서 지치지 않게 하옵소서. 우리는 땅에서 순례자의 노래를 부른다. 땅의 것을 이유로 사는 자들은 땅의 노래를 부른다. 그들의 마음은 어디에 있는가? 그들의 눈은 어디를 보고 있는가? 내 백성들은 다 어디로 갔는가? 오른쪽을 살피시고 왼쪽도 살펴보소서. 무슨 일이 벌어지는지 아무도 관심이 없습니다. 그날에 남는 자들은 애곡의 노래를 부를 것이다. 그러나 이미 세상은 굶주림과 죄악과 거짓의 아우성이 가득하다. 그날이 가까이 왔으니 악도 강렬하게 드러난다. 그 노래는 끝이 있다. 모든 경주에는 결승점이 있다. 이 여정 마칠 때 하늘에서 새 노래를 부를 것이다. 우리가 부르는 노래는 생명의 노래. 주제가는 언제나 예수 그리스도, 어린 양의 노래다. 주님은 나의 마지막 기회, 내 삶의 유일한 희망. 오, 제발 귀를 기울이소서. 이렇게 주의 백성들이 바닥까지 떨어진 적은 없습니다. 그들이 어찌할 바를 모르고 혼돈 속에 빠졌습니다. 주님, 속히 오시옵소서.